హాయ్ అండి. కంద పులుసుని ఒక్కసారి ఇలా ట్రై చేయండి. చేపల కూర అంటే ఇష్టం లేని వాళ్ళు ఈ కంద పులుసుని చేపల కూర తిన్నట్లే ఫీల్ అవుతారనమాట. అంత టేస్టీగా ఉంటుంది. చేపల కూరకి ఏమాత్రం తీసిపోదనమాట. స్టవ్ ఆన్ చేసి కడాయి పెట్టి అందులోకి ఆయిల్ వేసుకొని కొంచెం జీలకర్ర, ఆవాలు వేసి లైట్‌గా ఫ్రై అయిపోయిన తర్వాత కట్ చేసి పెట్టుకున్న ఉల్లిపాయలు, పచ్చిమిరకాయలు వేసి కొంచెం ఫ్రై చేసుకొని అందులోకి పసుపు, ఉప్పు వేసి ఉల్లిపాయలు మగ్గించుకోవాలి. ఇలా మగ్గిన ఉల్లిపాయల్లోకి 1 టేబుల్ స్పూన్ వరకు అల్లం వెల్లుల్లి పేస్ట్ వేసి అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేంత వరకు కూడా ఫ్రై చేసుకోవాలి. ఇది ఫ్రై అయిపోయిన తర్వాత మనం ఉడికించి పెట్టుకున్న కంద ముక్కలన్నీ వేసి అంతా కలిసేలాగా ఒకసారి కలుపుకోవాలి. ఈ కలుపుకున్న దానిలోకి రుచికి సరిపడా కారం వేసుకొని కారం అంతా ఫ్రై అయ్యేలాగా ఫ్రై చేసుకొని చిన్న నిమ్మకాయ సైజ్ అంత చింతపండు తీసుకొని ఆ రసం అయితే దీనిలోకి యాడ్ చేసి అంతా బాయిల్ అయ్యేలాగా ఒకసారి కొంచెం సేపు ఉడికించాలి. ఇదంతా కూడా చక్కగా కలుసుకొని ఉడికిపోయిన తర్వాత దగ్గర పడుతుంది. అప్పుడు దీనిలో కసూరి మేతి, కొత్తిమీర వేసి గార్నిష్ చేసుకోవడమే. కసూరి మేతి వేయడం వల్ల చేపల పులుసు టేస్ట్